কি এমন যুগ আইল রে ভাই, এমন যুগ আইছে, চিন্তা করি দেখো। আগে আমরার ফুয়া ভাতিজার বিয়া ঠিক করতাম, মুরব্বি অকল যাইতা, বেটাইন যাইতা, গিয়া বিয়া ঠিক করতা। এখন কুরে ভাই, এমন যুগ আইছে, সবতাত বেটি, বেটিন না ছাড়া রে ভাই, কিচ্ছু মাত নাই। বিয়া ঠিক করাত যাইতা, অউ বেটি, বিয়া করাত যাইতা, অউ বেটি, কিচ্ছুত বেটিন ছাড়া। আগে আমরার বিয়া ঠিক করতে মুরব্বি অকল, গাঁও গেরামর মুরব্বি অকল লইয়া যাইতা, তারা বিয়া ঠিকঠাক করতা। অউ ঘরর চাচা, অউ ঘরর মামা, অউ ঘরর দাদা, অউ ঘরর নানা, অকল মুরব্বি অকল মিলিয়া বেটাইন যাইতা বিয়া ঠিক করতে। এখন কু বেটিন লাইন ধর, বিয়া ঠিক কর। তারা যাইতা, তারা না গেলে বিয়া ঠিক অইতো। যাই হোক, আল্লাহর রহমতে কুনু সুরত বিয়া তো ঠিক অইছে। আইলো দেউরর বিয়া। অখন বিয়ার দিন দামান্দে আর তার গাড়ির মাঝে কুনু বেটাইন তুলতো, মরি যাই, কুনু বেটাইন তুলতো। দামান্দে তুকাইবো কিতা জানে। আমার মেজো ভাবি কানো, সেজো ভাবি কানো, ছোট ভাবি কানো, বড় ভাবি কানো, এরারে তুকাইয়া হে বাছি বাছি, জাতর বীজ, বীজ অকল বাছি বাছি তার বায় ঠেলাইবো, তার গাড়িত। এদিন যদি দামান্দর গাড়ির সাইডেদি কুনু বেটাইন যাইন, চাচা ঠেং ভাঙ্গি, ইবায় উঠতে পারতে না, ইবায় আমার মেজো ভাবি, সেজো ভাবি, ছোট ভাবি, বড় ভাবি, ঠেলাই ঠেলাই। মামুর ঘরর ভাই, মামুর ঘরর বইনাইন, তালই ঘরর বইনাইন, চাচার ঘরর বইনাইন, যত জাতর 12 কিসিমর বইনাইন আছে, হকল বইনাইনরে হারাইবো। হারাইয়া আর ইসুরছে। এদিন বিয়ার দিন বেটিন না গেলে এনে বিয়া অইতো। এমন যুগ আইলো রে ভাই, চিন্তা করি দেখো, আগর জমানাত বেটিন বিয়াত যাইতা না, শরম, শরম তুকাইয়া বেটিন বিয়াত যাইতা না। এখন কুন মাই বিয়ার মাত হুনিয়ারলে আস্তা জীবনেও জামাইর সামনে বেটিগু আসতো না, যেমনে হুনবো বিয়ার মাত লাগিছে। মা, নাক বালিশ, কপাল বালিশ, ঠুট বালিশ, কিতা যেন লিপস্টিক, আইব্রু, বুরু ফেলা, কিতা কিতি বা অতার নাম অয় না, তুকাইয়া হকল জাত লাগাই। লাগাইয়া চাচি, বাফর বেটি, ছুটবো আর। তাইর হাজায় বুঝা যায়, আপনারা রাগ করইন না যেন আমার কথা। তাইর হাজায় বুঝা যায়, আইজ যেগুর বিয়া হিগুর নায়, তাইর না জানি কুনখান অইযিতো। এর কারণে তাই আজিয়া ছুটছে বা। তা বলে, আচ্ছা বা, জমানার বাস্তব ঘটনা আমি কইয়ার। ইলা নাই নি আপনারার সমাজো? আছইন বা। বিয়ার মাত হুনিয়ারলে এখন কুন বিয়াত বেটাইন বেশি যাইন না বেটিন যাইন? বেটিন বেশি যাইন, বেটিন যাইন। বুঝছইন নি? বেটিন না গেলে না বিয়া অইতো না। বেটি হাসতো জামাইর সামনে না আইতা। অউ তাইর তালই ঘরর ভাইর, মামুর ঘরর ভাইর বিয়া হুনিয়ারলে তাই আসবো এর আগে। আইনালে জামাইর সামনে হাঞ্জা অইতে চিতইয়া হরিয়া উঠি। ইতা হাজার তাইর টাইম আছে নি জামাইরে দেখানির হাজার। নবীজি ফরমাইন, তুমরা তুমরার জামাইরে দেখানির উদ্দেশ্যে যুদি হাজো, যত সময় হাজাত লাগবো, অত সময় তুমরার নফল এবাদতি করলে যা সওয়াব পাইবায়, অতখান সওয়াব আল্লায় তুমরার নামায়ে আমলনামার মাঝে দান করবা। তুমরা হাজবায় জামাইরে দেখানির উদ্দেশ্যে, তুমরার আমলনামাত সওয়াব লেখো। জামাইয়ে যত সময় তুমরার মুখেদি চাইবো, সুন্দর লাগবো, তুমরার আমলনামার মাঝে সওয়াব লেখা অইবো। মা, ইতাত নায়, জামাইরে দেখানির লাগি নায়। বিয়াত 12 কিসিমর বেটাইন আইবা নানি, হতারে দেখানির লাগি হাজে বা আমরার বেটি।